สบายดีเด้อท่านผู้ชมทั้งหลาย มาพ้อกันกับครอบครัวขอทานแดก สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เนาะพ่อแม่พี่น้อง เสียงใสๆ เสียงแจ๋วๆ จังซี้แหละพ่อแม่พี่น้องเอ้ย ตื่นเช้ามากะนะ ก็ต้องทำภารกิจเนาะ ภายในครอบครัวของเฮามันเสร็จเรียบร้อยซะก่อนเนาะ จะค่อยเอาออกมาเฮ็ดคลิปพอคลิปแห่ง ทักทายหาพ่อแม่พี่น้องชาวลาวชาวไทยเฮาทั่วทุกมุมโลกว่าซั่นซะ มา วันนี้ก็วันจันทร์เนาะพ่อแม่พี่น้อง วันที่ 26 เนาะ เดือน 5 ว่าซั่นต่อไป เงินร่ำเงินเดือนของ YouTube นี่ก็ออกมาแล้วเด้ ปากเก่งปากดีปากแจ๋วแล้ว ทรนงโตขนาดได้พ่อแม่พี่น้องนะ บัดยามที่ว่าบ่มีเงินนี่ ปื๊ด ปานไก่ถืกค้อน เบิ่งอีใดบักใดก็พอปานนั้นแม่นบ่ล่ะพ่อแม่พี่น้องเอ้ย มาเข้าเรื่องเข้าราวกันเลย มา มื้อนี้เนี่ยนะ สิหลิ้นอีหัวหงอกก่อนเนาะ นะ อีแมงสะดิ้งหีห่าว คันว่าเขาเว้าให้หั้นนะ มันก็จะสุดิ้นแม่เสี่ยว เต็งเอ้ย จนในความดันขึ้นละ มับหาลงไปหั้นนะ โอ้ย นะ ซุมื้อนี้ลูกยังเบิดเนื้อเบิดโต จนในลูกบ่มีเงินสิซื้อกะโหลงให้ใส่ได้หมอยเอ้ย คันเขาเว้าให้แล้วก็ดิ้นพรับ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 พุ้นตั๋ว อยากให้เขาฮู้จักเด้ว่าตัวเองนี่นะ กูมีชื่อมีเสียงเด้อ กูเป็นแม่มันเด้อ กูสิไปนอนเฮือนลูกกูก็สิเป็นหยัง มึงเว้ามันก็ถูกนะ แต่ว่ากาลเทศะน่ะนะ หนังหน้าคือกันกับมึงน่ะ มึงบ่สมควรสิต้องเข้าไป มึงเข้าใจบ่ บัดพอเห็น FC เข้าไปนี่นะ FC ไปหาลูกมึงสิ มึงคือแล่นวิ่งแจ้นเข้าไป กูถามมึงนี่ดู ฮะ เสนอหน้าหยัง ฮะ อยากไปอบอุ่น คันลูกมึงบ่ให้ไปเด้บาดนี้ มึงก็สิเป็นสิตาย มึงก็สรรหาคำเว้าอย่างอื่นมาอีกคือเก่านะ อันนี้มึงเข้าไปเพราะว่าย้อนหยัง มึงอยากไปกินน้อยกินหลายกับเขา ฮะ อยากไปเว้า อยากไปว่าโน่นนี่นั่น เอ้ย เว้าแล้วว่าลูกตัวเองเนี่ย โอเค อีแม่เจ้าคือบ่ไปหาเฮาแด่ เขาก็สิเครียดตั๋วว่าซั่น พ่อแม่พี่น้อง ลูกมึงน่ะใหญ่จนหีหมอยแล้วเด้ มึงเลี้ยงมันน่ะจนหอยมันจนหลมควยแล้วเด้ นะ มันสิบอกให้มึงไปหาเฮ็ดหยัง หึ การที่ว่ามึงเข้าไปน่ะนะ มึงมีแต่สร้างเรื่องสร้างราวสร้างปัญหา ฮะ คันฝนบ่ตกฟ้าบ่ฮ้องนี่นะ มึงก็สิบ่มา ยังมาก่อนมาเฮ็ดบอกเฮ็ดวิว อัน กอไผ่กอหน่อไม้ หมากม่วง บักหุ่ง บักหยังของมึงหั่นน่ะ ผ่านมามึงเคยบ่ นึกแย่แสบ่ เอ้ย บัดสิเว้าออกมาแล้วว่า บ่แม่นว่าข้อยบ่นอนอยู่หอเอียงเด้อพ่อแม่พี่น้อง ลูกหลานเอ้ย ว่าหนีอมควันว่าซั่น มันก็แม่นหั่นล่ะนะ คันมึงอยู่บ่ได้นั่นน่ะ เป็นหยังมึงคือบ่อยู่ซั่นน่ะ ฮะ อันเกียดก็เดียวว่า นะ หอเอียงมึงเนี่ยตั้งแต่ว่า 30 ปี 40 ปีแล้ว บ่แม่นติมึงว่าน่ะ หึ เมื่อก่อนคือว่าโอเค บ่มีออก บ่มีเอ มึงก็คือนอนได้ ฮะ มาคราวนี้ดัดจริตติ ฮะ ย่านริดสีดวงมันสิป่งขึ้นมาใหม่ติ มึงจะค่อยนอนห้อง มึงจะค่อยนอนอันพัดลมบ่ได้ มึงนอนหอเอียงมึงบ่ได้ มึงจะค่อยได้ไปนอนหอบสังขาร มึงไปนอนห้องแอร์ อีห่าต่ำมึง ฮะ ตาย พ่อแม่พี่น้องเอ๋ย เว้าออกมาเป็นหยังข้อยสินอนบ่ได้ว่าซั่นเด้ นะ มึงน่ะหาเกาะคนอื่นก็บ่ได้ไง มึงก็ต้องได้เกาะลูกมึงแดกนะ อันใดนี่โอเค กิ๊ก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 เนี่ยนะ มึงอยากได้ของลูกเบิดนะ บ่ซั่นมึงบ่ถือวิสาสะน่ะนะ ไปนอนตีพะงาบพะงาบ คิดอยู่อันบ้านเอื้ออาทรดอก นี่แหละสิ่งที่ว่าเขามองเบิ่งกันน่ะ นี่แหละที่ว่าโอเค FC เขาเบิ่ง ฮะ มึงน่ะเป็นแม่ มึงเป็นแม่ภาษาใด กูถามมึงเด้ หึ บ่ มึงตอบกูมาเบิ่งดู มึงเป็นแม่ภาษาใด หึ เลี้ยงมึงก็บ่ได้เลี้ยงนะ ให้ความอบอุ่นลูกมึงก็บ่ได้ให้นะ มึงยังแฮงแบบที่ว่า โอ้ เนี่ย แฮงเฮ็ดแบบให้ครอบครัวนี่แตกแยกกันซะด้วยซ้ำนะ ลูกไปทาง แม่ไปทาง พ่อมันไปทาง ฮะ ก็บ่แม่นย้อนสาเหตุมาจากมึงติ ฮะ เรื่องเก่าๆ เรื่องต่างๆ เนี่ย ก็บ่แม่นย้อนหัวปอดมึงติ ฮะ มึงขายลูกแดกแบบใด มึงก็น่าสิฮู้จักดีตั๋ว ฮะ มึงขายข้อมูลให้ผู้นั้น ขายข้อมูลให้ผู้นี้ หึ เพื่อว่าให้เขานะ ไปด่าลูกมึง นะ อีลูกมึงก็พอปานกัน หึ มีแต่เงิน เงิน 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 เงินอย่างเดียว บัดพอความแตกมาเป็นจังใด หึ พวกกูคืนดีกันแล้ว หึ พวกสูสิมาเอาหยังมากมายกันกับพวกกู สูก็ควรสิลามือไปตั๋ว สูก็สิเซา อันก็ต้องเซาด่ากูตั๋วว่าซั่น โอ้ย เซาบ่ได้นะ มึงหลอกลวงคนนี่นะ มันนักต่อนักนะ โดยการเอาครอบครัวของพวกมึงเนี่ยมาขายอยู่นำโลกโซเชียล สิให้พวกกูนี่ โอ้ย เซาซะ มันกับลูกมันคืนดีกันแล้ว บ่ต้องไปพัวพัน บ่ต้องไปยุ่งเกี่ยวกันกับมัน นะ อันนั้นความคิดคนบ่มีการศึกษาคือกันกับมึงไง นะ แต่ว่าคนคือแนวคิดของพวกกูนี่นะ มันสูงกว่าพวกมึงอีก นะ อ่านแต้มอ่านเกมของมึงออกจนเบิด ฮะ จนเท่าซุมื้อนี่แหละ บ่มีผู้ใดที่ว่าต้องโอนเงินนะ ป้อนใส่ปากให้พวกสู ฮะ คันบ่แม่นย้อนอันปากพวกกูนี่ติ เออ กูบ่ฮู้จักว่าสิมีจักกี่รายกี่รายที่ว่าเสียเงินเป็นกับครอบครัวมึง ฮะ เออ โอ้ย เป็นจั่งใดล่ะ ถูกสกัดกั้นจากไอ้ทางช่องแชร์ติ หึ บ่ สกัดกั้นการขอทานของมึงน่ะ อีหมอน ฮะ เออ คำเว้าคำจานี่ วื้อ เก่ง ฉะฉานดี เออ หากแต่ว่าเบิ่งว่าซั่น เออ แม่กะแม่ซั่วๆ หมาๆ มึงบ่เห็นบ่ว่าลูกมึงแต่ละมื้อแต่ละมื้อเว้าใส่มึงส่ำใด หึ หูแตก มึงบ่ได้ยินติ ฮะ หรือว่ามึงบ่เข้าใจ หึ บ่ หรือว่ามึงกินแต่หมากกะดอหลายติ ฮะ เออ มึงจะค่อยบ่เข้าใจคำศัพท์ภาษาลาวภาษาไทย ฮะ หรือว่าตีความหมาย บ่ อีสันดานหมา หึ อู้ ตายแล้ว เออ สิไปนอนเฮือนลูกข่อยก็สิเป็นหยัง อันนี้เฮือนลูกข่อย อีหน้าบ่อาย อีหน้าด้าน อีหน้ามึน เอฟซีตัวแต่สร้างอันบ้านเอื้ออาทรกับสุสานสีเหลืองให้ลูกมึงน่ะ ฮะ เออ หนังหน้าส้นตีนคือกันกับมึงอะน่ะ มึงมีหยังสร้างหยังซอยลูกมึง หึ บ่ คันลูกมึงบ่มาขอทานน่ะ คันครอบครัวสูบ่มาขอทานน่ะ ฮะ ลูกมึงแต่ละตัวมันสิมีหลังคาคุ้มกะลาหัวบ่ ขนาดแต่หัวปอดมึงน่ะ อายุส่ำนี้เนี่ยนะ เออ เฮือนสิหักทับคอเลยนะ ยังบ่มีปัญญาซ่อมแปลง หึ เออ ลูกแต่ละตัวก็อาศัยบ่ได้ เฒ่าสิตายแล้วยังมาเฮ็ดยูทูบเลี้ยงตัวเอง โอ้ย กูละสมเพช เออ เบิ่งไทบ้านไทเมืองเด้ เขาจะแม่นเขามีความสุข เออ เบิ่งไทบ้านไทเมืองเด้ เออ เขาได้ไพร่ได้เขย เขาหอบเงินหอบคำมาให้พ่อปู่แม่ย่า เออ พ่อเฒ่าแม่เฒ่า หัวปอดมึงแม่นหยัง ฮะ ลูกมึงคือบ่มีอัน มีค่าดองให้กับมึง ฮะ เออ คันว่าอีคำกี้มันยังไคได๋ เออ เมื่อก่อนนี่โอเค มันเซซัดเซซ้ายเซขวา มาตอนนี้โอเค เป็นจั่งใดล่ะ หึ มึงก็ต้องได้ไปหวังอาศัยเพิ่งพามันบาดนี้น่ะ เออ แล้วอีลิ้นยาวเด้ ฮะ ได้ค่าดองให้มึงบ่ บ่ มีแต่เงินเอฟซีทั้งนั้น แต่งผัวให้มันเซิงน่ะ เออ แล้วลูกทรพีมึงเด้ บ่ ค่าดองบ่ได้ สร้างภาพเอาเงินคืน เออ สร้างภาพ ถ่ายคลิปแล้วก็ปิดกล้องแล้วก็เอาเงินคืน เห็นบ่ เป็นจั่งใดล่ะชีวิตมึงซุมื้อเนี่ย นะ เออ มึงจะปากดีมันมากนัก นะ รายต่อไปก็สิเป็นลูกมึงอันอีลิ้นยาว นะ ตอนนี้คือว่า เออ ทัวร์ลงแล้วตั๋ว ฮะ เออ กำกับกันจั่งใดสู คือกำกับกันบ่ดี ฮะ เออ คิดว่าเอฟซีเขาสิเชื่อติ ฮะ บ่ อีหมอน อีเสี่ยว ฮะ อีแมงสะดิ้งหีห้าว อีห่าตำปอด อีห่าตำไตมึง ฮะ คันมึงอยากไปนอนซิใดมึงก็ไปนอนตั๋ว เออ มึงจะเอาออกมาเว้าเฮ็ดอีหยัง บัดเวลาเขาเว้าให้มึงก็จะสะดิ้น นะ มึงก็จะสุของขึ้นติ ก็มึงก็ไปอีหลี คันว่ามึงบ่ได้ไปก็ยังว่าไคได๋ นะ อันนี้มึงไป เออ มึงสิออกมาเถียงความมึงเนี่ย มึงสิออกมาพูดน่ะ มันก็เปล่าประโยชน์ นะ เออ เพราะว่าหนังหน้ามึงแบบอีหน้าด้าน อีหน้ามึน อีหน้าเหลื่อม นะ อีบ่มียางอาย อีสี่แลกข้าวปุ๋ย สี่แลกปุ๋ย สี่แลกข้าวเปลือก เออ สามล้อก็ยังได้เย็ด เออ นับภาษาอีหยัง เอ้ย สิมาบอกให้คนอื่น โอเค เซาบอกเซาเว้า โน่นนี่นั่น ผิดใจเจ้าแฮงติ โน่นนี่นั่น เออ ผิดใจบ่ผิดใจ คันว่าบ่ผิดใจน่ะ เป็นหยังมึงจะค่อยออกมาเว้าซะนะ ฮะ ก็แสดงว่าผิดใจมึง เออ มึงรับบ่ได้ คันเอฟซีเว้าให้แล้วมึงสิตาย เออ เอฟซีเว้าให้แล้ว โอเค มึงดิ้นพราบพราบ เอฟซีเว้าให้แล้วว่าซั่น ว้าย เออ หน้าแดงปานนั้นหยังก็ไก่ตีมันตั๋ว เออ ไก่ผู้โอกถืกตีตั๋ว เออ นะ เออ ระวังปากมึงมันดีมากเด้อ นะ มึงอย่าสุเก่งหลาย อีเฒ่า อีหัวงอก เอา เท่านี้แหละ พ่อแม่พี่น้อง แล้วเจ้าก็มาพ้อกันใหม่ ผิดพลาดประการใด ขอโทษขออภัยนำหลายๆ มาเว้าเยาะๆ โอเค มาตาม แล้วก็มาหลิ้นกับเสี่ยวซื่อๆ พ่อแม่พี่น้อง เสี่ยวข่อยเดี๋ยว โอเค เจ้านั้นมันสิหัวใจวายตายก่อน นะ มันสิบ่ได้มีโอกาส เออ ชื่นชมผลงานนะ ชาวช่องเชหลายๆ หลายๆ ช่อง เอา บ๊ายบาย